콧물이 자꾸 흐르고 재채기 나는 환절기 비염 왜 생길까요? 가을에 먹먹한 콧물로 고민 중이라면 이 영상 꼭 봐줘요. 안녕하세요. 가을이 되니까 먹먹한 콧물 때문에 힘들다는 사람들이 많을 거예요. 가을이 되면 날씨가 점점 쌀쌀해지고 봄에는 또다시 따뜻한 날씨가 찾아와요. 이런 계절 변화를 환절기라고 해요. 환절기에는 알레르기 증상을 느끼는 사람들이 주변에 많이 있어요. 그래서 오늘은 환절기 비염 알레르기 이유와 해결책에 대해 알아볼 거예요. 들어볼 준비 되었나요? G 페파포 뽀용. 우선 환절기 비염 알레르기란 무슨 뜻이냐면요. 기침이나 콧물, 재채기가 자주 나고 코가 막히는 증상을 말해요. 그렇다면 왜 환절기에 비염 알레르기가 생기는 걸까요? 봄과 여름에는 아름다운 꽃들이 피고 나뭇잎들이 푸릇푸릇해서 아름답지요. 하지만 이렇게 아름다운 계절에는 우리 몸에 작은 문제가 생기기도 해요. 특히 가을에는 건조해진 날씨로 인해 외부의 미세먼지, 황사와 함께 꽃가루도 많이 날아와요. 이것들이 우리 코에 들어가면 콧물이 나게 되는 거예요. 이게 바로 가을 비염이라고도 해요. 환절기에는 꽃가루나 먼지처럼 공기 중에 떠다니는 물질들이 많아져요. 나쁜 거라기보다는 우리 몸에서 조금 이상하게 받아들이는 것들이에요. 우리 몸 안에는 특별한 기능이 있는데요. 그 중에 하나가 바로 방어 체계라고 해요. 이 체계는 몸 밖에서 들어오는 외부 물질로부터 우리 몸을 지키기 위해 만들어진 것이에요. 코는 우리 몸에서 가장 앞에 위치해 있어서 외부에서 들어오는 먼지나 꽃가루 같은 이물질을 가장 먼저 만나게 된답니다. 그래서 미리 준비된 방어 체계가 작동되는 것이죠. 먼저 이물질이 코에 닿으면 우리는 재채기를 하게 돼요. 이 재채기를 이용해서 몸에 유해한 것을 외부로 쫓아내는 거예요. 재채기를 할 때는 손으로 입을 가리거나 팔꿈치를 이용해 재채기를 해주는 게 좋아요. 또 한 가지 방어 체계는 코에서 흘러나오는 콧물이에요. 이 콧물 역시 외부에서 들어온 이물질을 내쫓는 역할을 해요. 이런 물질에 알레르기를 가지고 있는 사람은 민감한 반응과 증상이 나타나요. 그래서 비염 알레르기로 인해 가끔 눈이 따가워지거나 코가 막혀오면 정말 힘들죠. 그럼 환절기에 비염 알레르기를 어떻게 예방하고 관리할 수 있을까요? 함께 해결책을 알아볼까요? 먼저 간단한 방법부터 시작해보자고요. 첫 번째로 외출 전에 마스크를 착용해보세요. 마스크는 먼지나 꽃가루가 몸에 들어가는 것을 막아줘요. 두 번째, 집에 들어와서는 옷을 갈아입고 씻는 것도 좋아요. 그렇게 하면 실내의 먼지나 꽃가루가 더 이상 머물지 않아요. 또 콧물이 흐른다면 깨끗한 수건으로 부드럽게 코를 문질러 주어야 해요. 계속 흐르는 콧물을 닦다가 코끝이 남아나지 않을 거예요. 따끔따끔 얼마나 신경 쓰이고 아프다고요. 그리고 신선한 공기를 많이 마시세요. 몸도 건강해질 뿐만 아니라 콧물도 좀 더 쉽게 날아갈 거예요. 이런 방법으로도 알레르기 증세가 너무 심하다고요? 너무 걱정하지 마세요. 비염 알레르기는 어느 정도 치료가 가능해요. 비염 알레르기는 완전히 낫는 것은 아니지만 병원에 가서 적절한 항알레르기 약을 복용하면서 일상에서도 신경 써서 관리하면 증상을 완화시킬 수 있답니다. 오늘은 비염 알레르기에 대해 조금 더 알게 된 것 같은데 어떤가요? 지금 이 영상을 보는 순간에도 흐르는 콧물과 재채기에 너무 힘드신가요? 아쉽게도 봄과 가을에는 아름다운 자연을 만날 수 있지만 이렇게 조금 답답한 일들도 생길 수 있답니다. 그래도 우리 몸이 1년 내내 멋진 모습을 유지해주기 위해서 애써주고 있는 거라고 생각해주세요. 코가 꽃가루와 먼지 등 이물질에 반응하는 이유가 외부 물질로부터 몸을 지키는 방어 체계라는 것을 기억해주세요. 우리 몸을 더욱더 소중히 여길 수 있어요. 우리 몸은 이런 멋진 것들로 가득해요. 그렇기 때문에 우리 몸 상태에 대해 많은 관심을 가지고 비염 알레르기 증상이 어떤 것들이 있는지 체크해보아야 합니다. 건강한 봄과 가을을 보내려면 우리 몸 상태 체크가 꼭 필요하죠. 환절기 건강을 지키기 위해 주의해야 해요. 모두 힘내서 건강한 코로 환절기에도 즐겁고 건강하게 지내보아요. G 페파포 뽀용.